고고고. 오늘 영상에서는 트럭 캠퍼 분리하는 과정 편집 없이 처음부터 끝까지 보여드리도록 하겠습니다. 트럭 캠퍼 분리하는 과정이 굉장히 복잡하게들 많이 생각을 하시는데 무편집으로 과연 얼마나 걸릴지 오늘 영상으로 보여드리겠습니다. 가장 먼저 이제 결속장치, 구조 변경된 결속장치 분리하고요. 그리고 내리기 전에 차량에 이제 후미등하고 연결되어 있는 커넥터를 분리를 해야 됩니다. 뒤에 분리를 하면 적재한 문을 내릴 수가 있습니다. 반대쪽도 마찬가지 과정으로 결속 장치를 분리를 하고요. 원래 결속 장치가 이제 앞쪽에 2개, 뒤쪽에 2개 있는데 앞쪽은 먼저 풀어놓은 상태입니다. 이렇게 이제 결속 장치를 분리를 하고요. 그 다음에 이제 적재함 레버를 분리를 해서 내립니다. 그러면 이제 가장 첫 번째 단계가 끝난 거고요. 적재함 문을 내린 뒤에 전동 리프트 리모컨을 사용해서 전동 리프트를 내립니다. 여기서 이제 까먹지 말아야 될 부분이 이걸 이제 스윙 브라켓을 이용해 가지고 바깥쪽으로 빼면 그래야지 좌우로 빠질 수가 널찍하게 있어가지고. 벌려놔야 됩니다. 그래야 차량이 쉽게 나가고 들어올 수 있습니다. 그리고 차량 후미등 커넥터랑 후미등을 반드시 연결을 해줘야 합니다. 여기다 꽂으면은 이제 차에 이제 방향 지시등하고 브레이크 등이 들어오는 거죠. 그리고 여기도 반대쪽 마찬가지로 앞쪽 리프트도 스윙 브라켓 이용해서 양 옆으로 그다음에 벌려놔야 합니다. 다음은 뒤쪽 전동 스텝 분리하는 과정입니다. 스텝이 있거든요. 전동 스텝 분리는 전동 드릴을 이용해서 분리합니다. 이제 보면 그리고 이제 오수통을 사용하고 있기 때문에 분리해주고 이제 전동 스텝 커넥터도 마찬가지로 분리를 해줍니다. 이번에 저 바꾼 건데 풀러주고 이렇게 하고 보면 이걸 제일 궁금해들 하시는데 전동 스텝 분리는 17mm 스패너와 복스를 이용해서 결속된 볼트 2개를 풀러서 분리해줍니다. 전동 드릴을 이용해서 뒤쪽 너트 2개를 먼저 다 풀어줍니다. 전동 스텝을 위로 들면서 볼트 2개를 뽑아줍니다. 저기 애기 아니 괜찮아요. 볼트 2개를 제거하면 전동 스텝이 쉽게 분리가 됩니다. 그리고 뒤쪽 적재한 문 고정도 볼트 2개로 되어 있어 전동 드릴을 이용해 풀러줘서 적재한 문을 내립니다. 이렇게 하면 분리가 다 됩니다. 그리고 리모컨을 이용해서 전동 리프트 4개 모두 내립니다. 여기 잠깐 제일 중요한 거 이쪽으로 와보시면 캠퍼 분리 전에 꼭 확인해야 될 부분이 달린 것처럼 주행 충전을 위한 커넥터와 캠퍼 후방 카메라 연결선을 꼭 분리해줘야 됩니다. 분리를 꼭 해야 돼요. 리모컨을 이용해 전동 리프트 4개를 올려주면 캠퍼가 올라가게 됩니다. 캠퍼와 차량 적재함이 분리되는 모습을 볼 수 있습니다. 또 차를 뺍니다. 차량을 앞으로 움직이기 전에 각종 커넥트들이 걸려있는 곳은 없는지 항상 주의해서 확인해야 합니다. 자, 확인을 한번 했으면
차량에 올라타서 시동을 걸고요. 사이드 미러로 좌우 살피면서 천천히 나오면은 캠퍼 분리가 완료되게 됩니다. 캠퍼 분리 과정 영상으로 찍으면서 무편집으로 하게 된 시간은 5분 20초입니다. 분리가 어렵고 시간이 오래 걸릴 거라고 생각하시는데 실제로 해보면 그렇지 않다는 걸 아실 수 있습니다. 완전 바닥까지도 낮출 수가 있는 거예요. 이번 영상에서는 캠퍼 분리하는 과정 무편집으로 올렸고요. 다음번에 결합하는 영상 올리도록 하겠습니다. 시청해주셔서 감사합니다.